నో నమస్తేనా. మనమైతే 30 రోజుల ఛాలెంజ్లో అయితే ఈరోజు అయితే 23 రోజు అయితే ఉన్నాం. సో 23 రోజు అయితే మనమైతే ఇదైతే తెచ్చుకోవడం జరిగింది. ఇదైతే ₹1 ప్రోడక్టు. సో దీని పేరు వచ్చేసి కొలోసో కాఫ్ డ్రాప్స్ అంటన్నా, జింజర్ అంట, ఫాస్ట్ యాక్షన్ అంట, 2.5 గ్రామ్స్ అంట ఇదైతే. సో దీన్ని అయితే మనం దీన్ని టేస్ట్ చేయబోతున్నాం. ఇదైతే జస్ట్ ₹1 మాత్రమే. చూడన్నా, ఇదైతే ₹1 ప్రోడక్టే. ఇదిగోన్న ఇదైతే రౌండ్ అయితే వచ్చింది ఫుల్ మొత్తం. సో ఇదైతే కొంచెం బ్రౌన్ వైట్ కలర్లో అయితే ఉంది. దీన్ని అయితే టేస్ట్ చేస్తాం. ఇది సేమ్ కొంచెం విక్స్ బిల్ల మాదిరి ఉందినా. ఓకే అన్న, మళ్ళీ రేపు వీడియోలో కలుసుకుందాం. బాయ్. మీకన్నా నా ఛానల్ నచ్చినట్టయితే, నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. బాయ్ బాయ్.